అందుకనే మొహమాటం లేకుండా చెప్తున్నాయి ఎవరికైనా ఎవరు కూడా వైసీపీ వాళ్ళకి ఒక పని కూడా చేయడానికి వీలు లేదని కూడా కాదు. అంత ఇంట్లో వాడు మా ప్రజలు వచ్చేంటే చేయడం చెప్పాను. ఎవరు చేసినా చేయడం చెప్పాను. అంతేత అంత స్ట్రిక్ట్ గా ఉంటేనే దానికి హోదా ఉంటుంది. మళ్ళీ రెండోసారి రాదు, ఒకసారి చెప్పేసాను రెండోసారి రాదు. అట్లా మీరు ఎవరైనా వైసీపీ వాళ్ళు బుధాలు చేసుకుని ఇక్కడికి వచ్చి చాలా మంది చాలా పాపం చేసేదని చెప్తారు. మీరు చెప్పారు నేను వెంటనే చేయి ఇది మరి ఆ ఊళ్ళో ఎలా ఉందని అడిగితే ఇప్పుడు వాళ్ళు చెప్తారు. అంతే మోసాలు పోతారు. మాకు ఏదైతే రిలేషన్కి మాకు బ్రహ్మాండంగా చేసేది పనులు చెప్తారు. లేదంటే ఈ ఎలక్షన్ మనం చేసేది వచ్చే ఎలక్షన్ చాలా బాగా చేస్తారు. మన ఎలక్షన్ చేయగలిగిన వచ్చే ఎలక్షన్ బాగా చేస్తారు. వచ్చే ఎలక్షన్ ఎవరు చేసేది ఇటువంటి కబుర్లు మనకు ఉన్నటువంటి సంఖ్య మాకు బ్రహ్మాండమైన సంఖ్య ఉంది. వాళ్ళందరూ పనిచేయండి. పేరు చిత్తశుద్ధికి వస్తారంటే చేసుకోవాలి.